สวัสดีค่ะ เห็นสาวอุดรบ่ กล่องมันคือเป็นรวมๆ ละมื้อนี้ สวัสดีค่ะ โอ้ย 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 สวัสดีทุกผู้ทุกคนค่ะ อากาศหนาว หนาวหลาย สาวอุดรเพิ่งขายกระเป๋าแล้ว เขาเจ้ามาซื้อกระเป๋าเป็นคนต่างชาติ กระเป๋ามือสองหนูนะ พวกอันกระเป๋าโค้ช ไมเคิลโคส อีหยังซี้นะ ซื้อมามันใหม่อยู่ แต่หนูก็ซื้อใบใหม่เรื่อย ก็ย้อนผู้หญิงเนาะ มักซื้อ มักเบิ่ง เขาคือสิเหม็นส้มผักแป้นหนู มาทันโพมพาข้าวพอดีเลย ต้มน้ำมันซุปไว้ตำบักหุ่ง ข้าว อันนี้นะ แก้หนาวค่ะ เบิ่งดู อันต้มพวงไข่ปลา หนูไปได้ไข่ปลามาจากร้านเอเชียบางมื้อก่อนน่ะ ไข่ปลา แล้วก็ต้มยำ ต้มยำไข่ปลาฮ้อนๆ บ่ได้เฮ็ดคลิปหลายมื้อ อันมีหลายคนส่งข้อความมาหาหนูว่า หายไปไส สาวอุดรหายไปไส บ่เห็นหลายมื้อ ว่าซั่นเอง คือเงียบแท้ หนูก็ขอบคุณหลายๆ ค่ะ ที่ยังเป็นห่วงกันอยู่ หนูก็บ่ได้หายไปไสดอก แต่ว่าหนูบ่ได้เฮ็ดแนวกิน ซดน้ำฮ้อนๆ แหม แซ่บ ต้มยำแซ่บขนาด เจมส์นึกว่าต้มยำกุ้ง เพิ่นสิห่อไปกินเนาะ เฮ็ดงานมื้ออื่นว่าซั่นเพิ่นว่า หนูเลยบอกว่า ต้มยำพวงไข่ปลา บ่ บ่ บ่เอา เพิ่นว่า บ่เคยกิน หล่อนบ่เคยกิน นางเป็นไข้ บ่สำบาย ก็แซ่บกระดอกกระเดี้ย แซ่บแบบว่ามันนัวนะ เบิ่งค่ะ ตำบักหุ่ง ตำบักหุ่งส้มผักแป้น มื้อนี้กินข้าวเจ้า เอาน้ำข้าวม่าใส่ มื้อเช้านี่ แต่มื้อพุ้นล่ะ มื้อเช้านี่ก็เฮ็ดกิมจิอีกล่ะหนู มื้อนี้เจมส์บ่ได้กินนะ บ่ได้กินส้มผักแป้น เพราะว่านางเป็นหวัด อากาศมันหนาว อากาศมันหนาวแล้วก็แบบ ข้างในบ้านมันก็เป็นฮีตเตอร์บ่ มันแห้ง เลือดกำเดานางไหลหมดมื้อเลย มันกะละมังผักหนู อุ้ย เหียนะ เฮ็ดกุ้งแช่น้ำปลาให้เจมส์กินกับอบปีกไก่ให้นางกิน นางละมักกินกุ้งแช่น้ำปลา มื้อคืนหนูก็เฮ็ดคลิปเด้ เฮ็ดไปประมาณ 5-6 นาที แม่โทรมาสายตัด โทรกลับ โทรกลับ ว่าซั่น หนูก็เลยบ่ได้เฮ็ดคลิปจบซ้ำ ไข่ปลา หนูขึ้นจ้ะ หนูคือในใจอยู่ว่า มีไข่ปลาซะแม่ กินต้มยำไข่ปลา พวกหนูไปฮอดแล้วมีเลย ฉันจะคือคิงคองเนี่ย What do I say? เมื่อกี้ขายกระเป๋าได้สามใบ โชคดีค่ะ ว้าย สุกี้เบิ่งกันนะ โชคดีค่ะ ขายกระเป๋าได้สามใบ เขาเหมาหมดเลย เนาะ หน่วยใหญ่ค่ะ ตำบักหุ่งแซ่บ กินอากาศหนาวๆ แซ่บค่ะ หนูมักกินต้มยำ กลับอุดรสิพาเจมไปกินกุ้งเผากาฬสินธุ์ นางคือสิมัก ไขมันสูงว่าซั่น กินแต่อันของทะเล พวงมันใหญ่เนาะ พวงไข่ปลา พวงไข่ปลาคอดว่าซั่น คอด เข้ากันได้เนี่ย เข้ากันกระดอ ไม่ยืนตำบักหุ่งพ่อเอาจอก พ่อกินกับข้าวแซ่บ หนูใส่เห็ดฟางนำ แต่ว่าเป็นเห็ดฟางกระป๋อง เป็นหวัดส่วงดีขนาดนี้ สุกี้นอน เห็นสุกี้ปะ ขุนนางนอนเนี่ยค่ะ มื้อนี้นางบ่มากวน สงสัยกินอิ่ม ปกติแล้วอิ่มก็กวนคือเก่า เห็นคลิปหนูลงก่อนหน้านี้บ่คะ คลิปอันที่หนูไปเบิ่งหมามา มื้อนี้พากันไปเบิ่งหมา เอาเสื้อผ้าไปบริจาค เลยแวะเบิ่งหมา หม่องเชลเตอร์มา แต่ละโตละโตนึงว่ะ เจมว่าถ้าอยู่ไปสักพักนึงบ่มีคนมาเอาไป เขาเจ้าก็สิฉีดยาให้ตายแหม หมากำพร้า ตน หนูกลับมาจากไทยก่อน หนูค่อยสิไปเอามาเลี้ยง แล้วตนเขา เขาก็ต้องการบ้านเนาะ บ่มี บางคนก็เลี้ยงถิ่มๆ ทุ่มๆ หมาอยู่นี่ถ้าบ่มีเจ้าของหรือว่า ส่วนมากอยู่นี่บ่มีหมาจรจัดดอก เขาเจ้าเอาเข้าไปเชลเตอร์มัน บ่คือบ้านเฮา ถ้าหากว่ามีเจ้าของว่ะ เขาก็เอาไปหาบ้านให้ อันส้มผักแป้นหนูบ่ส้มแล้วเด้อ หนูเอาน้ำข้าวม่าใส่มันเจือจาง บ่เข้ม หนูว่าผิด กินไปก็ซึบขี้มูกไป มันเผ็ด มันส่วงนะ เป็นหวัด แซ่บเนาะ เผ็ด เผ็ดฮ้อนๆ ส่วงขนาด หนูมักกินของดองคัก กิมจิ กะละมังหนึ่งเฮ็ดมื้อนี้ถาด สิกินมื้อจักมื้อบ่นี่ ส้มผักแป้นก็ยังทันได้หมดอยู่ เฮ็ดอีกล่ะ แต่ว่าเจมบ่กินส้มผักแป้น เจมกินอันกิมจิ นางห่อไปกินหม่องเฮ็ดงานพร้อม โอ้ย แซ่บแซ่บแซ่บ เอาล่ะ 15 นาทีแล้ว เราสาวอุดรสิลาไปเลยเด้อค่ะ นี่ก็ขอบคุณหลายๆ ทุกผู้ทุกคนที่ติดตามหนูค่ะ ที่ให้กำลังใจ ที่คอยส่งความห่วงใย ความเป็นห่วง ส่งถึงหนูบ่ได้มาเฮ็ดยูทูบ เฮ็ดคลิปลงกะส่งข้อความไปถามข่าว ถามข่าวค่ะ หนูก็ขอบคุณขอบคุณอีหลี เดี๋ยวมื้อหน้าเฮาก็เจอกันใหม่ มื้อนี้ก็ส่ำนี้ซะก่อนค่ะ บ๊ายบาย สวัสดีค่ะ